ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެން މިދަނީ ތިލަދުންމައްޗަށް ކުރާ ދަތުރެއް. އެމްޑީޕީގެ ވަރަށް ގިނަ މެމްބަރުންނާ އެކީގަ މި ދަތުރު މި ކުރެވެނީ. މައިގަނޑު އެންމެ ބޮޑު ބޭނުމަކީ ޕާޓީގެ ދެ ބައްދަލުވުމެއް ކުޅުދުއްފުށީގެ އަދި ދިއްދޫގަ އަޅުގަނޑުމެން ބޭއްވުން. މި ދަތުރުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ތިލަދުންމަތީ ވަރަށް ގިނަ ރައްޔިތުންނާ ބައްދަލުވާނެ. އަދި ވަރަށް ގިނަ ކައުންސިލްތަކާ ވެސް ބައްދަލުވާނެ. އިނގިވަޑައިގަންނަވާނެ މިވަގުތު އަޅުގަނޑުމެންގެ ސިޔާސީ މަޝްރަހުގަ ވެސް އަދި ސިޔާސީ ކިތަންމެ ކަމަކާއި އިޖްތިމާޢީ އެތައް ކަމެއްގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަ ހުރި. ކައުންސިލްތަކުގެ އަދަދު މަދުކުރުމާ، ކައުންސިލްތައް ހުއްޓުމަށް އަދި ލާމަރުކަޒީ ނިޒާމަށް ހީނަރުވާ އެތައް ކަމެއް މިހާރުގެ ސަރުކާރުން ކުރަވަމުން އެބަދޭ. އަޅުގަނޑުމެންގެ އަމާޒެއް އެއީ ރައްޔިތުންނަށް މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ސާފުކޮށްދިނުން. ހަމަ އެއާ އެކީގަ މިވަގުތު މިވަނީ ރައްޔިތުންގެ އެތައް ބައެއްގެ ހިތަށް ވަރަށް ބޮޑަށް ނުތަނަވަސްކަން ވަދެފަ، ރައީސް ޔާމީންގެ ސިއްހީ ހާލުކޮޅާ ގުޅޭގޮތުން ސާފު މައުލޫމާތު ނޭނގޭތީވެ. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ރައްޔިތުން މި ކަންކަމާ ގުޅޭގޮތުން މައުލޫމާތު އޮޅުންފިލަން ބޭނުންވާނެ. ހަމަ އެއާ އެކީގަ މި އާ ސަރުކާރުގެ އަހަރެއް ވެގެން މި ދިޔައީ، ދެވަނަ ބަޖެޓަށް މިހާރު މި ދެވެނީ. ދެވޭ އިރުގަ ރަށްރަށުގެ ތަރައްގީގެ މަޝްރޫއުތަކަށް އަދި މިހާތަނަށް ކުރެވިފަ ހުރި ކަންކަމަށް ޕީޕީއެމުން ރައްޔިތުންނަށް ވެދެއްވާފަ ހުރި ވެވަޑައިގެންފަވާ ވައުދުތަކާ އަދި އެ ވައުދުތައް ފުއްދިފަ ހުރި މިންވަރާ، މިކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ރައްޔިތުންނާ އެކީގަ މަޝްވަރާ ކުރާނަން. އިނގިވަޑައިގަންނަވާނެ އެމްޑީޕީގެ އުތުރުގެ ސިޔާސަތު ވަރަށް ސާފުކޮށް، ވަރަށް ފާހަގަވާ ގޮތަށް އުތުރުގެ ތިލަދުންމަތީގެ ގިނަ ރައްޔިތުންނަށް އޮޅުން ފިލާފަ ވާނެ. ހާއްސަކޮށް ހޮސްޕިޓަލް، ކުޅުދުއްފުށީ ހޮސްޕިޓަލް ވެސް އަދި ދިއްދޫ ހޮސްޕިޓަލް ވެސް. ކުޅުދުއްފުށީ ހޮސްޕިޓަލް ޓާޝަރީ ހޮސްޕިޓަލަކަށް ހެދުމަށް 2011 ވަނަ އަހަރުގަ އެގްރީމަންޓް ކުރެވިފަ ވާނީ 2011 ވަނަ އަހަރު ނިމެމުން ދިޔައިރުގަ. އެހެންނަމަވެސް އެ އެގްރީމަންޓަކަށް އިޙްތިރާމެއް ނުކުރެވުނު. އަދި އެ އެގްރީމަންޓާ އެއްގޮތަށް ބަޣާވަތަކަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އެ ހޮސްޕިޓަލްގެ ތަރައްގީއެއް ނުފެނުނު. އަޅުގަނޑުމެން ސާފުވާން ބޭނުން ވާނެ މިހާރު ކުޅުދުއްފުށީ ހޮސްޕިޓަލާ ގުޅޭގޮތުން މި ބޭފުޅުން ސަރުކާރުގެ ސިޔާސަތަކީ ކޮބާތޯ. ދެން ވަރަށް ގިނަ ފަހަރަށް ބަޖެޓުގަ ހުރޭ އަދަދުތައް ޖައްސަވާފަ. އެހެންނަމަވެސް އެންމެ ބޮޑު ގޮތެއްގަ އަޅުގަނޑުމެން އަބަދުވެސް ބަޖެޓުގަ ބަލާނީ ދައުލަތުގެ އާމްދަނީ ހޯދުމަށް ނިންމާފަ މިހުރީ ކޮންކޮން ގޮތްތަކަކުންތޯޔާ އަދި އެ އާމްދަނީ ލިބޭނެތޯޔާ، ރިއަލައިޒް ވާނެ އާމްދަނީތޯޔާ. ދެން އެ އާމްދަނީން ކުރަން ހުރި ހަރަދުތައް ކުރެވޭނެތޯޔާ. މިހެން އަޅުގަނޑުމެން ބަލާއިރުގަ މި ފެންނަނީ 5 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ދަރަނިވެރިވާނެ ކަމަށް. އެހެން ވީމަ ބަޖެޓުގަ ހިމަނާފަ ހުރި ޕަބްލިކް ސެކްޓަރ އިންވެސްޓްމަންޓް ޕްރޮގްރާމްގެ މަސައްކަތްތައް ވެސް އަދި އެހެން މަސައްކަތްތައް ވެސް ހިންގޭނެ ކަމަކަށް އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. އަޅުގަނޑުމެން ރައްޔިތުންނާ މިކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރަން ބޭނުން ވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ އިތުރުން ވެސް ރާއްޖޭގެ ސިޔާސީ ކަންކަމުގަ ވަރަށް ބޮޑު ހަލަބޮލިކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހާއްސަ ގޮތެއްގަ ގާނޫނު އަސާސީއާ ޚިލާފަށް ސުޕްރީމް ކޯޓު އަށް ބަދަލު ގެންނަން ސަރުކާރުން ކުރައްވާ މަސައްކަތް، ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ކަންބޮޑުވުމެއްގެ ތެރޭގަ މިކަމާ ގުޅިގެން މި ތިބެނީ. ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކު ވަކިކުރާން ވެއްޖެ ނަމަ، އެކަން ކުރާންވީ ސާފު ގޮތެއް ގާނޫނު އަސާސީގަ ކަނޑައަޅާފަ އެބަވޭ. އެމަ ގާނޫނު އަސާސީގަ ކަނޑައަޅާފަ ވާ ގޮތަށް އެކަން ނުކުރައްވާ، އާންމު ގާނޫނަކުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ އަދަދު ބަދަލު ކުރުމަށް އަޅުގަނޑުމެން އެކަމާ ކުރެވުނު މަޝްވަރާގަ ވެސް އަޅުގަނޑުމެންނަށް މާ ސާފުކޮށް ގާނޫނީ ލަފާ ލިބިފަ އޮތީ އެ ވެގެން ދާނީ ގާނޫނު އަސާސީއާ ޚިލާފު ކަމެއްގެ ގޮތުގަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޝަރީއަތުގެ ނިޒާމްގެ މުސްތަގިއްލުކަން ގެއްލޭނެ ގޮތަކަށް، އަދި އެ ނިޒާމުގެ މައްޗަށް އެ ސިޔާސީ ފަރާތްތަކުންގެ އަތް ގަދަވުމާ ނުފޫޒު ފޯރާނެ ގޮތަކަށް އެ ކަންތައްތައް ވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން ބަލައިގެންފަ މިވާ ގާނޫނު އަސާސީއާ ޚިލާފު ކަމެއް. އަދި އެ ގާނޫނު އަސާސީ ހިމާޔަތްކުރުމަށްޓަކާ ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ގުރުބާންވެގެން އުފެދިފައިވާ ގާނޫނު އަސާސީއެއް. ސިޔާސީ ޕާޓީއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކުރާންޖެހޭ ކަމެއް އެއީ މި ގާނޫނު އަސާސީގެ ހިމާޔަތުގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިއްޔާ މި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ތިލަދުންމަތީ ރައްޔިތުންނާ އެކުގަ މި ވާހަކަތައް ހިއްސާ ކުރެވޭނެ. މި އެމަނިކުފާނު ރައީސްކަން ކުރައްވާ ޕާޓީގެ މެމްބަރަކު ސުޕްރީމް ކޯޓުގެ ބެންޗަށް ބަދަލުތަކެއް ގެނައުމަށް ހުށަހެޅި. ކިހިނެއްތޯ މަނިކުފާނު މި ކުރިން ފާހަގަކުރެއްވި އެމްޑީޕީގެ ޕޮލިސީއެއް ނޫން ކަމަށް. ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް އެ ޕާޓީގެ މެމްބަރުންނާ މެދު އެއްވެސް ފިޔަވަޅުތަކެއް އެޅޭނެތޯ؟ އިއްޔެ ނެގުނު ރައްޔިތުން މަޖިލީހުގެ ވޯޓަށް ބަލާއިރު ވެސް އެމްޑީޕީގެ ބައެއް މެމްބަރުން ބަލާގަތުމަށް ވޯޓް ދެއްވާ. މިހާރު މި އޮންނަ ގޮތަކީ ޕާޓީގެ ސިޔާސަތާ ގުޅޭ ކަންކަން ގައުމީ ހިންގާ ކޮމިޓީން ނުވަތަ ގައުމީ މަޖިލީހުން ފާހަގަކުރުން. ސުޕްރީމް ކޯޓުގެ ބެންޗުގެ އަދަދަށް، ފަނޑިޔާރުންގެ އަދަދަށް ބަދަލު ގެނައުމަށް ގައުމީ ހިންގާ ކޮމިޓީން، ގާނޫނަކުން ބަދަލު ގެނައުމަށް ގައުމީ ހިންގާ ކޮމިޓީއަކުންނެއް އެއްބަހެއް ނުވެވުނު. އެހެންވީމަ ޕާޓީ ތާއީދު ކުރާ އިސްލާހެއްގެ ގޮތުގައި އެކަމެއް ނުވި. ދެން މި އޮންނަނީ ޕާޓީގެ ވިޕްލައިނެއް، ޕާޓީގެ މެމްބަރުން ރައްޔިތުންގެ މަޖިލީހުގަ ވޯޓް ލާނެ ގޮތާ ގުޅޭ ގޮތުން. އަޅުގަނޑަށް ފެނުނު ގޮތުގަ އަޅުގަނޑުމެން ޕާޓީގެ ވޯޓް ދެއްވި ގިނަ ބޭފުޅުން، އެންމެ ބޭފުޅެއް ފިޔަވާ ހުރިހާ ބޭފުޅުން ވެސް ވޯޓް ދެއްވާފަ ވަނީ ޕާޓީގެ ވިޕްލައިނާ އެއްގޮތަށް. ދެން ޕާޓީގެ އާއްމު ކަންތައްތައް ހަމަޖައްސާ، އެކަންކަމާ ގުޅޭގޮތުން ހަރަކާތްތެރި ވެލައްވާނީ ޕާޓީގެ ޗެއާޕާސަނާ ޕާޓީގެ ސެކްރެޓޭރިއެޓް. އެބޭފުޅުންނަށް އެއިރޭގަ ފެނިވަޑައިގަންނެވި ގޮތަކަށް އެ ކަންކަން ކުރަމުން ގެންދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. މި ކާޑުގެ ބާވަތްތައް އަގުބޮޑުވެގެން ދާތީ އެމްޑީޕީ މިވަނީ ބަޖެޓް ފާސްކުރުމާ ދެކޮޅަށް ކޮންމެސް ވަރަކަށް ވާހަކަފުޅު ދައްކަވާފަ. މިހާރު ބަޖެޓް އޮތްގޮތަށް ވޯޓު ދެއްވާނެ ކަމަށް ވިދާޅުވި. އެހެންނަމަވެސް މިއަދު ޕީޕީއެމްގެ މެމްބަރުން ވިދާޅުވެފައިވޭ، ކާޑުގެ ބާވަތްތަކުން ޑިއުޓީ ނެގުމަކުން ރައްޔިތުންނަކަށް ދަތިތަކެއް ނުވާނެ ކަމަށް، ރައްޔިތުންނަށް އޭގެ އާޚިރުގަ ވާނީ ފައިދާ ކަމަށް. ކާޑުގެ ބާވަތްތަކުން ޑިއުޓީ ނެގޭ އިރުގަ އިނގޭތޯ، އަދި ކާޑަށް ދެވޭ ސަބްސިޑީ އުނިކުރެވޭ އިރުގަ، ހަނޑޫ ހަކުރު ފުށް ގަންނަ މީހުންގެ ތެރެއިން، ދިވެހި ރައްޔިތުންގެ ތެރެއިން 40% މީހުންނަކީ އެ ހަގީގަތުގެ ސަބްސިޑީގެ ތެރޭގަ ހިމެނޭ މީހުން. އެމަ އެ 40% މީހުންނަކީ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން. އެ މީހުނަށް ކާޑުގެ ސަބްސިޑީ ގެއްލިގެން ދިޔާމަ ވަރަށް ބޮޑަށް ދަތިވެގެން ދާނެ. އަދި މިދެންނެވިހެން އަދި ނިކަމެތިން ނޫންކަމުގަ ވިޔަސް، މެދު އާމްދަނީއެއްގަ އުޅޭ މީހުންނަށް ވިޔަސް ވެސް، މި ބަޖެޓުގެ ސަބަބުން މިސާލަކަށް ގޭގެ ހަރަދު، މަހެއްގެ ހަރަދު އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ 2500 ރުފިޔާއާ 3000 ރުފިޔާއިން އިތުރުވެގެން ދާނެ. ކާޑަށް ނެގޭ ޑިއުޓީ، އަދި ތެލަށް ނެގޭ ޑިއުޓީ، ތެލުގެ ސަބްސިޑީ އުނިކުރުން، ކާޑުގެ ސަބްސިޑީ ވެސް އުނިކުރުން. މި ހުރިހާ ކަމަކާ އަދި އެހެން ނެގޭ ޑިއުޓީތަކުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ބުރައެއް އުފުލާން އެބަ ޖެހޭ. ހަމަ އެއާ އެކީގަ ދައުލަތުގެ އާމްދަނީ ހަމަޖެހިފަ ނުވާތީވެ ބަޖެޓު ހަރަދު ކުރުމަށް ދެން ދަރަނިވެރިވާން ޖެހޭ ކަމުން އަނެއްކާވެސް މާލިއްޔަތަށް ވަރަށް ބޮޑު އުނދަގޫތައް ފޯރާގެން ދާނެ. އިތުރަށް ދަރަނިވެރި ވެވެން އޮންނާނީ ނުވަތަ ޓްރެޝަރީ ބިލް އިތުރަށް ވިއްކެން އޮންނާނީ އިންޓްރެސްޓް ރޭޓް މައްޗަށް ގެންގޮސްގެން އަނެއްކާވެސް. މިހާރުވެސް އަޅުގަނޑުމެން ދަރަނީގެ އިންޓްރެސްޓުގެ ގޮތުގަ އެބަ ދައްކާ ވަރަށް ބޮޑު އަދަދެއް. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި ބަޖެޓުގަ ވެސް 2.5 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އެބަ ދަރަނީގެ އިންޓްރެސްޓުގެ ގޮތުގަ ދައްކާ. މި ބަޖެޓުގަ އާމްދަނީއާ ހަރަދާ ދިމާނުކުރެވި އޮތް މިންވަރުގެ ބޮޑު ކަމުން އެއީ ހަގީގަތުގަ އެމްޑީޕީން މި ބަޖެޓަށް އިންކާރު ކުރާން މި ޖެހޭ ކަމަކީ. ދެން ބަޖެޓުގެ ހަރަދުތަކުގެ ތެރޭގަ އެވެނި ރަށަކަށް މިވެނި ކަމެއް އޮތްތޯ، މިވެނި ރަށަކަށް އެވެނި ކަމެއް އޮތްތޯ، އަޅުގަނޑުމެން ހުރިހާ ރަށަކަށް ވެސް މި ހިންގާ ތަރައްގީ މި ހިންގެނީ ހަރުދަނާ މާލިއްޔަތެއް ބިނާ ކުރެވިގެން، ރަނގަޅު އިޤްތިޞާދީ ބިންގަލެއްގެ މަތީގަ މަސައްކަތް ކުރެވިގެން. މި ބަޖެޓެއް ނުގެނެސްދޭ އެފަދަ އިޤްތިޞާދީ ބިންގަލެއްވެސް އަދި އެފަދަ ހަރުދަނާ މާލިއްޔަތެއްވެސް. އެހެން ވީމަ، އެމްޑީޕީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ، ޕާލިމެންޓްރީ ގްރޫޕުން ނިންމާފައިވަނީ ބަޖެޓަށް ވޯޓް ނުދިނުމަށް. އަދި އުތުރުގެ އަތޮޅުތައް ތަރައްގީ ކުރައްވާނެ އައިލެންޑް ޕްރޮޖެކްޓާ އެކުގަ ސަރުކާރުން ވަނީ ހާމަކޮށްފަ. ކިހިނެއްތޯ މަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގައި އައިލެންޑް ޕްރޮޖެކްޓާއެކު އުތުރު ތަރައްގީވެގެންދާނެ؟ ވަރަށް ގިނަ ނުކުތާތައް އެބަހުރި އިނގޭތޯ ތިކަމުގަ. ފުރަތަމަ ޓާމިނަލްއެއް، ޓްރާންސްޝިޕްމަންޓް ޓާމިނަލްއެއް އިހަވަންދިއްޕޮޅުގަ ބިނާ ކުރުމަށް 2006 ވަނަ އަހަރާ 7 ވަނަ އަހަރާ އެ ދުވަސްތަކުގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ ސަރވޭ ކުރެވުނު. އަދި ވޯލްޑް ބޭންކްގެ އެހީގަ ވެސް އެ ސަރވޭ ކުރެވުނު. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތެރޭގަ އަނެއްކާ އިތުރަށް އަޅުގަނޑުމެންނަށް އެކަން ބަލަމުން ގެންދެވުނު. މިހާރު މި ހާއްސަ އިޤްތިޞާދީ ޒޯނެއްގެ ތެރޭގަ އެ މަސައްކަތް ހިންގާ އިރުގަ އެންމެ ބޮޑަށް ދިމާވާ ކަމަކީ ތަރައްގީގެ މަސައްކަތަށް އެންމެ ބޮޑަށް މި ބޭނުން ވަނީ އޭގެ ސަބަބުން ވަޒީފާގެ ފުރުސަތު އުފެދޭނެތީވެ. އައިހެވަންއަކު ދިވެހިންނަކަށް އުފެދޭނެ އިތުރު ވަޒީފާއެއް ނެތް. އެތަނުގަ މަސައްކަތް ކުރާ މީހުންނަކީ ބޭރު މީހުން އަދި ވަކި ކޯޓާއެއް ނުވަތަ ވަކި ޕަސެންޓޭޖެއް، ބޭރު މީހުންނަށް ވަޒީފާ ދިނުމުގަ ވަކި ޕަސެންޓޭޖެއް ވެސް އޮންނާކަށެއް ނުޖެހޭ. އެހެންމަ އެ ސަރަހައްދުގެ މީހުންނަށް، އިހަވަންދިއްޕޮޅުގެ ތިލަދުންމަތީގެ ރައްޔިތުންނަށް ނުވަތަ ދިވެހި ރައްޔިތުންނަށް މިކަމުގެ ސަބަބުން އުފެދިގެންދާނެ ވަޒީފާގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށެއް ނުފެނޭ. ހަމަ އެއާ އެކީގަ އޭގެ އިތުރުން ދޭދޭ ގައުމުތަކުގެ މެދުގަ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާ އެކުގަ މަޝްވަރާ ކުރެވިފަ މިކަމުގަ ނުވާތީވެ. އަދި އެފަދަ އައިހެވަންގަ އެ ހިންގޭ މަސައްކަތްތައް އެ ޓްރާންސްޝިޕްމަންޓް ބަނދަރަކަށް ވިޔަސް ވެސް، އަދި ތެޔޮ ރައްކާ ކުރާ ތަނަކަށް ވިޔަސް ވެސް، އަދި މި ބާވަތުގެ ކޮންމެ ކަމަކަށް ވިޔަސް ވެސް، އަޅުގަނޑުމެންނަށް އެފަދަ މަޝްވަރާތައް އަވަށްޓެރި ގައުމުތަކާ އެކީގަ، އެތެރެވަރީ ގައުމުތަކާ އެކީގަ ކުރެވިފަ ނެތުނީމަ، މީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އަޅުގަނޑުމެންގެ ހާރިޖީ ސިޔާސަތަށް ވެސް އަރާ ވަރަށް ބޮޑު ލޮޅުމެއް. އަޅުގަނޑަށް އިއްޔެގަ ވެސް އިންޑިއާގެ ނެޝަނަލް ސެކިއުރިޓީ އެޑްވައިޒަރާ ބައްދަލުވި. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެބޭފުޅުންގެ ކަންބޮޑުވުން އެބަހުރި. އަދި އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން ވެސް ދިވެހިރާއްޖޭގެ ހާރިޖީ ސިޔާސަތާ ގުޅޭ ގޮތުން އެބަހުރި. ސުވާލެއް އިނގޭތޯ، ސުޕްރީމް ކޯޓް ބެންޗުގެ ވާހަކަ މަނިކުފާނުގެ ވާހަކަފުޅުގައި ވިދާޅުވެއްޖެ. ސުޕްރީމް ކޯޓް ބެންޗުގަ ބައެއް ފަނޑިޔާރުންނަކީ އެމްޑީޕީން ހަމަ އެއްވެސް ވަރަކަށް ތާއީދު ނުކުރާ ބައެއް ފަނޑިޔާރުން، އަދި ބައެއް ގިނަ ފަނޑިޔާރުން ތެރެއިން ހަމަ އަލީ ހަމީދަކީ ހަމަ އެމްޑީޕީން ހަމަ ބޮޑު ތުހުމަތުތަކެއް ހަމަ ތުހުމަތު ކުރަމުންދާ ފަރާތެއް. ގަބޫލުފުޅު ކުރައްވަންތޯ އަނެއް މި ބެންޗަށް މިއައި ބަދަލުގެ ތެރޭގަ އަލީ ހަމީދު މި ބެންޗުން ވަކިވެގެން ހިނގާދާނެ ކަމަށް؟ މިހާރު މިކަން ކުރުމުގެ ވަރަށް ރަނގަޅު ފުރިހަމަ އިޖުރާއަތުތަކެއް، ތަރުތީބެއް ގާނޫނު އަސާސީގަ ކަނޑައަޅާފަ އެބައޮވޭ. މީގެ އެންމެ ބޮޑު ބޭނުމަކީ ފަނޑިޔާރަކު ފަނޑިޔާރުކަމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ގާނޫނު އަސާސީ އެ ބުނާ އަޣުލަބިއްޔަތު ލިބުނީމަ މި ވަކި ކުރެވެނީ. އެކަން އެހެން ކުރުމުގެ ބޭނުމަކީ، ކުރިއަށް ހުރިތަނުގަ ވެސް ހަރުދަނާ ގޮތުގަ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ފަނޑިޔާރުންނަށް ބާރު އެޅުމަށް. އެހެންވެ، އެ އުސޫލު ބޭނުން ނުކުރައްވާ، މިގޮތަށް މިކަން ކުރައްވަން އުޅުއްވީމަ، އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ މީގަ ފޮރުވިފައިވާ، ފަރުދާގެ އަނެއްފަރާތުގައިވާ ރޭވުންތަކެއް އޮތްކަމަށް ލަފާ ކުރެވެނީ. ވަރަށް ދެރަކަމެއް އެއީ ދެފުށް ފެންނަ ގޮތަށް ސަރުކާރުގެ ސިޔާސަތު ކުރިއަށް ނުގެންދެވޭކަން އެއީ. އަޅުގަނޑުމެން ބަލައިގެންފަ މިވާ ގާނޫނު އަސާސީގެ އެންމެ ބޮޑު އެއް ތަރަހަޔަކީ ދެފުށް ފެނުން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި ގެނެވޭ ބަދަލުތަކަކުން އަދި ކޮންބޭފުޅެއްތޯ ބެންޗުގަ، ކޮންބޭފުޅުންނެއްތޯ ތިއްބަވާނީ ނުވަތަ ކޮންބޭފުޅުންނެއްތޯ ނުތިއްބަވާނީ، މި ބާވަތުގެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަކަށެއް ނުލިބޭ. ހަމަ އެއާއެކީގަ ދަންނަވަން ބޭނުން، ބެންޗުގެ އަދަދު ފަސް މީހުންނަށް މަދު ކޮށްގެން، ކުޑަ ކޮށްގެން، ފަސް ފަނޑިޔާރުންނަށް ކުޑަ ކުރެވުނީމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިދާނެ ފައިދާއަކާ މަންފާއަކީ ކޮބާތޯ، މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ. ޝަރުއީ ނިޒާމް އިސްލާހު ކުރަން ކިތަންމެ ކަމެއް އެބަ ހުރި. އެހެންނަމަވެސް، އެ ކަންތައްތަކުގެ ތެރޭގަ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ އަދަދު މަދުކުރުން ހިމެނޭ ކަމަށް ވަނީވިއްޔާ، ގާނޫނު އަސާސީގަ ފަނޑިޔާރުންގެ އަދަދު މަދު ކުރުމަށް އެކަށައަޅާފައި ތަރުތީބުގެ ތެރެއިން، އިޖުރާއަތުގެ ތެރެއިން ނޫނިއްޔަކާއެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ކޮށްގެން ނުވާނެ. އަދި އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މި މަސައްކަތް މި ހިންގެނީ ރައީސް ޔާމީންގެ ސީދާ ބާރުގެ ދަށަށް، އަދި އެބޭފުޅާގެ ސީދާ ބާރުވެރިކަމާ އަމުރުވެރިކަން ހިނގާނެ ގޮތަކަށް ސުޕްރީމް ކޯޓުގެ ބެންޗު އެކުލަވާލުމަށް. އެނގިވަޑައިގަންނަވާނެ، މިހާރު އެކުލަވާލާފައިވާ ސުޕްރީމް ކޯޓުގެ ބެންޗަކީ ހަގީގަތުގަ އޭރުގެ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި ބޮޑެތި ޕާޓީތަކުގެ މަޝްވަރާއާ އެކީގަ އެކުލަވާލެވުނު ސުޕްރީމް ކޯޓުގެ ބެންޗެއް. ޚާއްޞަކޮށް ޑީއާރްޕީއާ އެމްޑީޕީއާ ދެމެދުގަ ހިންގުނު މަޝްވަރާތަކަށް ފަހުގަ އެކުލަވާލެވުނު ބެންޗެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މި ބެންޗުގަ އޭރުގެ ޕީއޭގަ އަބްދުﷲ ޔާމީން ހުންނެވި. މި ބެންޗު އެކުލަވާލުމުގަ އެބޭފުޅާގެ ބައިވެރިވުމެއް ނެތިފަ އޮތުމުން، ނެތިފަ ވީ ކަމުން، މިހާރު އަލުން އަނބުރާ ބެންޗަށް އިތުރު ބަދަލުތަކެއް ގެންނަވަން އެ އުޅުއްވާ އުޅުއްވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއާ ފުށުއަރާ ކަމެއް. އާދެ. އެމްޑީޕީއަކީ އަބަދުވެސް ޑިމޮކްރެޓިކް ޕާޓީއެއް. މި ޕާޓީގަ އެބޭފުޅަކަށް ފެންނަ ޚިޔާލު ފާޅު ކުރަން، ކަންކަމުގަ ފާޅު ކުރާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރުގަދަ ރަނގަޅު ސިޔާސީ ޕާޓީއެއް ބިނާވެގެން ދާނީ އެތެރޭގެ ޑިމޮކްރަސީ ވަރުގަދަ ވެފަ އޮތީމަ. ޕާޓީގެ އުސޫލުތައް ހުރިހާ ބޭފުޅުން ވެސް ހިފަހައްޓަވަން ޖެހޭނެ، ޕާޓީގެ ހަމަތައް ހުރިހާ ބޭފުޅުން ވެސް ހިފަހައްޓަވަން ޖެހޭނެ. މޫސައާ ދެ ބޭފުޅުން ދެމެދުގަ އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހުމެއް އުޅޭނެ؟ ނޫން، ނޫން، އަޅުގަނޑާ މޫސައާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހުމެއް ނޫޅޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.